নমস্কার ওড়িয়া বিদ্যা আপন স্বাগত ভারত বরমান এমিতি গোটে মজবুরি কি আসি যাই এমিতি এমি মঝি ফাইছি যা কি আমেরিকা হাত ছাড় কি চাইনা হাত ধরবা বাধ্য হয়েছি বহুত বড় কথা লগুব আপনার যেভাবে আমি কোপার চাইনা সহিত পাঙ্গং সু লেক হয়েছিল যা কি ভারতীয় যবান মানে শহীদ হয়ে এত জিনিস হওয়া পরে বি ভারত কিন্তু চাইনা সহ হাত মিশাই কিংবা कहीँक को भारत दुरैदि केवल आम चाइना कथा नुहे चाइनार पडोसी बन्धु रसिया तासहित वि भारत मिसि केवल आमेरीका दोरैद कथा बहुत बड इम्पोर्टा जिनिस मिटेल्स कथा हबी जिम्मि वर्तमान विश्वस्तर सबुठु बड हट टपिकसन हुन्छ त्यामारे जो गादीच्युत गराह कहाँ गादिच्युत गराहित न म्यानमार जो एक्चुअली प्रधानमन्त्री ले सु ତାଙ୍କୁ ଆକ୍ଚୁଆଲି ଆର୍ମିମାନେ ଆରେଷ୍ଟ କରି ନେଇଛନ୍ତି ତାଙ୍କୁ ଜେଲ୍ରେ ପୁରାଇ ଦେଇଛନ୍ତି ତା ଛଡ଼ା ତାଙ୍କର ଯେଉଁ ସହଯୋଗୀ ଯିଏ ବି ମନ୍ତ୍ରୀ ପଦର ଥିଲେ ସେମାନଙ୍କୁ ଆକ୍ଚୁଆଲି ଜେଲ୍ ଭିତରେ ପୂରାଇ ଦେଇଛନ୍ତି କ'ଣ ପାଇଁ ଆକ୍ଚୁଆଲି ଏମିତି କରିଛି ମ୍ୟାମାର ଅଭିଅସ୍ଲି ଆମେ କହିପାରିବା ସତ୍ତା ଭୋକରେ କିମ୍ବା ସତ୍ତା ସମସ୍ତେ ପାଇବା ପାଇଁ ଇଚ୍ଛା ଥାଆନ୍ତି କିମ୍ବା ସତ୍ତା ଭୋକ ସମସ୍ତଙ୍କର ଥାଏ ସେହି ଭୋକ ଆକ୍ଚୁଆଲି ଥିଲା କାହାର ଆମେ କହିପାରିବା ଆର୍ମି ଚିଫ୍ ମ୍ୟାମାର ସେଇଥିପାଇଁ ଡେମୋକ୍ରାଟିକଲି ଇଲେକ୍ଟେଡ୍ ହେଇଥିବା ତାଙ୍କର ଯେଉଁ ପ୍ରଧାନମନ୍ତ୍ରୀ ତାଙ୍କୁ ଆକ୍ଚୁଆଲି ଜବରଦସ୍ତି ଜେଲ୍ରେ ପଶାହୋଇଛି ପ୍ଲସ୍ ତାଙ୍କର ସହଯୋଗୀମାନଙ୍କୁ ଜେଲ୍ରେ ପସାହୋଇଛି ପ୍ଲସ୍ ବର୍ତ୍ତମାନ ଇଏ ଅଛନ୍ତି ମ୍ୟାମାରରେ ଆମେ କହିପାରିବା ଚିଫ୍ କିମ୍ବା ଭାରତ ନା ଆମେ କହିପାରିବା ଶାସନ ଭାର ଚଳାଉଛନ୍ତି କଥା କ'ଣ ଯେତେବେଳେ ଏତେ ବଡ଼ ଡେମୋକ୍ରାଟିକାଲି କଣ୍ଟ୍ରିର ପ୍ରଧାନମନ୍ତ୍ରୀ ଭିତରେ ହୋଇଗଲେ ଅଭିଅସ୍ଲି କଥା ଉଠୁଛି କାହାର ନା ୟୁନାଇଟେଡ୍ ନେସନ୍ ସିକ୍ୟୁରିଟି କାଉନ୍ସିଲ୍ ଅଭିଅସ୍ଲି ଜୋ ବାଇଡେନ୍ ଯେତେବେଳେ ଫାଷ୍ଟ ଫାଷ୍ଟ ବର୍ତ୍ତମାନ ସିଲେକ୍ସନ୍ ହୋଇଛନ୍ତି ନିଶ୍ଚିତ ଭାବରେ ତାଙ୍କର ଇଏ କର୍ତ୍ତବ୍ୟ ରହିଛି କି ଡେମୋକ୍ରେସିକୁ ଆଗେ ବଢ଼ାଇବା ପାଇଁ ଅଭିଅସ୍ଲି ସିଏ ବର୍ତ୍ତମାନ ୟୁନାଇଟେଡ୍ ନେସନ୍ ସିକ୍ୟୁରିଟି କାଉନ୍ସିଲ୍ରେ ସଡନ୍ ମିଟିଂ କିମ୍ବା ଏମର୍ଜେନ୍ସି ମିଟିଂ ଏଇଥିପାଇଁ ବସାଇଥିଲେ କି ମ୍ୟାମାରରେ ଯେଉଁ ପ୍ରକାର ଆମେ କହିପାରିବା ଆର୍ମି କୁ ହୋଇଛି କୁ ଇନ୍ ଦ ସେନ୍ସ ସି ଉୁ ପି ଯେଉଁଟାକି ଆମେ କହିପାରିବା ଗାଦିଚ୍ୟୁତ ହୋଇଛି ସେ ଜିନିଷକୁ ଜଲ୍ଦି ରିକଭର୍ କରାଯାଉ কিন্তু তাৰ যা আমি বৰ্তমান ষ্টেজে কৈছে গোটেই বৰ্ষ কা শাসন ৰে সেই জিনি বিল্ক হটা যাওঁ যি বিচুেলি প্ৰধানমন্ত্ৰী থাকিলে ৰখা যাওঁ তু সেই বৰ্তমান এমৰজেন্সী মিটাৰ ইউনাইটেড নেচন চিকিউৰিটি কাউনচিল অভিয় কথা যিহেতু ইউনাইটেড নেচন চিকিউৰিটি কাউনচিলৰে মিটিং থাকিল বাইডেন সেই জিছ কহে ভৰপূৰ চেংচন লাগে কাষপুৰ ନା ମ୍ୟାନମାରର ଆର୍ମି ଉପରେ ଯିଏକି ଜବରଦସ୍ତ ଆଙ୍କୁ ଆକ୍ଚୁଆଲି ନେଇକି ଜେଲ୍ରେ ପୂରାଇଛନ୍ତି କାରଣ ବାଇଡେନ୍ କହିବା ଅନୁସାରେ ଯେହେତୁ ମ୍ୟାମାର୍ ଗୋଟିଏ ଡେମୋକ୍ରାଟିକ୍ ଇଲେକ୍ଟେଡ୍ କଣ୍ଟ୍ରି ତା ଛଡ଼ା ଇଏ ଯେଉଁ ସୁ କି ଇଏ ଆକ୍ଚୁଆଲି ନୋବେଲ୍ ପିସ୍ ପ୍ରାଇଜ୍ ପାଇଥିଲେ ଏଇଥିପାଇଁ ପାଇଥିଲେ ତାଙ୍କ ଦେଶକୁ ସେ ରାଜା ଶାସନରୁ କିମ୍ବା ଏକଛତ୍ରବାଦ ଶାସନରୁ ଆଣିକି ଆକ୍ଚୁଆଲି ଡେମୋକ୍ରେଟିକ୍ ଶାସନରେ ପହଞ୍ଚାଇଥିଲେ ବଡ଼ ହାତ ଥିଲା ବହୁତ ବଡ଼ ଆକ୍ଚୁଆଲି କୋଡ଼ିଏ ବର୍ଷ କାଳ ଇଏ ଜେଲ୍ରେ ଅଛନ୍ତି କେବଳ ତାଙ୍କ ଦେଶକୁ আমি কোপার স্বাধীন করা কিংবা পাই করা সেইপা আমি কোপার দীর্ঘ পচা বর্ষ হল তা লাইফ ভর আকচু ম্যামমারে লাগি কিমি এ যে আর্মি কবলু বঞ্চাই আকচুয়ালি ডেমোক্রাটিক লোক দ্বারা ইলেকটেড হয়েকি শাসনকাল আনবে বট সেই জাগারে যদি হেলা হাপরে বর্তমান ষেজরে একচুয়ালি লোক ভোট দিয়ে জিতাইলাপরে तक्चुअली आर्मी ति जेल पुराउ अभियसली अमेरिका प्लस अलका देश जगास बाया बहुत बड साङसन लगैवा इन द सेन्स म्यानमार सहित से व्यापार हौ किम्बा अर पर्सनाल ब्याङ्क एकाउन्ट जोबि कन्ट्री रहे सब्जिस फ्रिज गरिबर्क्चुली सिदि छाडि छ न छाडि प्लस अक्चुअली प्राइम मिष्टर पद नदि ତେଣୁ ସବୁଠୁ ବଡ଼ କଥା ହେଲା ଏଠି ୟୁନାଇଟେଡ୍ ନେସନ୍ ସିକ୍ୟୁରିଟି କାଉନ୍ସିଲ ତ ପରମାଣ୍ଟ ମେମ୍ବରରେ ଚାଇନା ରଷିଆ ଅଛନ୍ତି ତାଙ୍କ କଥା ମନା ହେବ ବଟ୍ ଭାରତ ଏଠି ଯେଉଁ କ'ଣ କହିଛି ଭାରତ ବର୍ତ୍ତମାନ ଦେଖନ୍ତୁ ୟୁନାଇଟେଡ୍ ନେସନ୍ ସିକ୍ୟୁରିଟି କାଉନ୍ସିଲେ ବର୍ତ୍ତମାନ ନନ୍ ପରମାଣ୍ଟ ମେମ୍ବର ଅଛି ପନ୍ଦର ଜଣ ମେମ୍ବର ଥାନ୍ତି ତା' ଭିତରୁ ପାଞ୍ଚ ଜଣ ପରମାନେଣ୍ଟ ଦଶ ଜଣ ନନ୍ ପର ଭାରତ ବର୍ତ୍ତମାନ ଆକ୍ଚୁଆଲି ଏହି ବର୍ଷ ସିଲେକ୍ଟେଡ୍ ହେଇଛି ନନ୍ ପରମାନେଣ୍ଟ ତେଣୁ ଭାରତ ବର୍ତ୍ତମାନ କ'ଣ କହିଲା ମୁଁ କାହାକୁ ସପୋର୍ଟ କରିବି ମ୍ୟାମାର ପାଇଁ ଆକ୍ଚୁଆଲି ଡେମୋକ୍ରାଟିକ୍କୁ ମାନେ ସପୋର୍ଟ କରିବି ନା ଏକ ଛତ୍ରବାଦୀକୁ ସପୋର୍ଟ କରିବି ଅଭିଅସ୍ଲି ଭାରତ ସେହି ଜାଗାରେ ଆକ୍ଚୁଆଲି ଚାଇନା ରଷିଆ ପକ୍ଷ ନେଇଛି କାରଣ କ'ଣ ମୁଁ କହୁଛି ଆପଣଙ୍କୁ କାରଣ ବର୍ତ୍ତମାନ ଷ୍ଟେଜରେ ରଷିଆ ଚାଇନା ଯାହା କହିଛନ୍ତି କି ମ୍ୟାମାରରେ ଯାହା ହେଇଛି ଆମେ ବର୍ତ୍ତମାନ କିଛି ଦିନ ଦେଖିବା ବର୍ଷେ ପର୍ଯ୍ୟନ୍ତ କହୁଛି ଆକ୍ଚୁଆଲି ଆର୍ମି ତାଙ୍କ ଅନୁସାରେ ଦେଶ ଚଲେଇବ कौन कौन नहीं? से कौन कर फास्ट गोटे वर्ष आम देखने सेक्सन लगे बट जोटा जो जो कि जो बैडेन बिल्कुल चाहना जो बैडेन कहते कंटेम्पोरि केस्रेवा सडन हिसाब से जहाँ जेतीकसन लगे क्या जल्दी लगेदे बट भारत तो से ही जगार आकचुअली कौन कहीजाक्टली चाइना और रशिया जो कथा कही येसम एक्चुअली बर्तमान दिन म्यानमार को देखा दरकार देखा आर्मी अधिका किए चेटा कर তাহলে আমি কিছু করিয়া কিন্তু বর্তমানে আমি স্যাংশন ন নগাই কথাবার্তা দ্বারা সলভ করিয়া দরকার ভারত যে কথা কইছি, নিজর আমি কে ফাইদা কিংবা কো কমি ভালো হব সেই পাই ওকে আমো ভারত সহিত আকচুয়ালি চাইনা বোর্ডর লাগিছি ম্যানমার বোর্ডর লাগি আপনি দেখিপার্থে এইটা আছে দিফু পাস কিংবা জৌ কি চাইনা ভারত আমার তিনটে যাক মিশিছি জায়গা এই জায়গায় একচুয়ালি বর্ষে পূর্ব দুই হাজার অনিশ কথা কৌি দীপু পাস পাখে ল্যান্ড ডিসপ্যুট থিলা যেটা কি চাইনা কৌটা মোর ভারত কৌ লা মো রানমার কৌ লা মো তা ম্যানমার এই জিনিস করে চাইনা এ জায়গা সপিদা মোর কিছু অধিকার নাই ভারত চাইনা ভিতরে লড়ি হুত কিনা ম্যামমার জাঁচি মু পারি মোর মিলিটারি কম গরিব দেশ অভিয়সলি ভারত চাইনা ভিতরে লাগলে যা যদি আমি চাইনা কিছু মিলে তাহলে আমি বট ডেফিনেটলি যদি বর্তমান স্টেজে ভারত ম্যানমার কপোর্ট নক কোঠি না কোঠি সময় আচিব বৰ্তমান যেতিয়া ৰছিয়া চাইনা ডিপেণ্ডেণ্ট হৈগলা যদি আমেৰিকাংশন লগাইদেৱ ভাৰত বি চেংচন লগৈদব তণু বিল্কুল ম্যানমাৰক আপায় ৰ ম্যানমাৰ বাধ্য হৈ চাইনাছিয়া সৈতে মিছাব বৰ্তমান যেতিয়া নেপা পাৰ্থস্থিতি হ'ল ভাৰতৰ শত্ৰ হৈগল সময় আচিব চাইনা এগাক্টলিভাৱে ম্যানমাৰ কু কৰি দ্যানমাৰ চাইনাৰ পূৰা মিত্ৰদেশ পাল পুণি শত্ৰ তেম কিছি যে এরিয়া আমি কোপার ষোলশ কিলোমিটর এরিয়া পাখাখি বহু বড় এরিয়া লাগি ম্যানমার সহিত তো ভারত বর্তমানে সেইটি আকচু পিস কারণ ম্যানমার বর্তমান টাজে ভারতের বহু ভাল বন্ধু আমি কইপার নর্থ ইস্ট এরিয়ার যেত ইনসরজেন্সি হোক কিংবা যেত আমি কোপার টেরিষ্ট টাইপর লোক অনেক তাঁক ম্যানমার আকচু ধরিক ভারতক কি এই লোক আকচু প্রোবলমেটিক করুচ আপনার তাকে জেল ভিতর পশা তেণু এই ভৰিয়া ম্যানমাৰ দেশকু ভাৰত বিল্ক চাহু না জিঅ' পলিটিকা কি ৰাজনৈতিক দৃষ্টিকোণৰ হাতৰ দূৰেইবা তে যা হ'না কা ডেফিনি যদি আমেৰিকা জাগে আমি থাকে কি ভাৰত বৰ্ডৰ ন লাগি থাকে ম্যানমাৰকু তাৰতৰ কোনা প্ৰকাৰ ষ্টাণ্ড হৈ থাকি পাৰি থাকে বট বৰ্তমান ষ্টেজ যদি ম্যানমাৰক ভাৰত চেংচন লাগিব কয় কাৰণ আমাৰ বিজনেছ লছ হ'ব বৰ্ডৰ লছ হ'ব বিভিন্ন প্রকার পলিটিক্যাল ইনস্টাবিলিটি ক্রিয়েট হব মিয়ানমার যা ভালো বর্তমান চাইনা আড়িকে আছে অধিকা যাব তো সবুজ লক্ষ্য করি সবু ক্ষেত্রে লক্ষ্য করি ভারত বর্তমান ষেজ রে চাইনা রুষিয়া হেল্প করছে অভিয়সিল মো পর্সনাল মান্না সেচুয়ালি করা দরকার কারণ আমেরিকা যেমি তা নিজ ফাইদা দেখছি ভারত তা নিজ ফাইদা বর্তমান দেখা দরকার আরও সেই জিনিসকে আমেরিকা বুঝি বুঝিপারি কি ভারত এই একচুয়ালি মজবুরি পড়ি কিছু জিনিস কে দরকার অদরাইজ নারত ডেফিনেটলি সেংশন লগাই ଡେଫିନେଟ୍ଲି ଭିଡ଼ିଓ ରଖିବି ବଟ୍ ଆପଣଙ୍କୁ କ'ଣ ଲାଗୁଛି ଭାରତ ଯାହା ଡିସିସନ୍ ନେଇଛି ବର୍ତ୍ତମାନ ଷ୍ଟେଜ୍ରେ ଠିକ୍ କରିଛି ନା ଭଲ୍ କରିଛି କମେଣ୍ଟ ବକ୍ସରେ ଲେଖନ୍ତୁ ଚ୍ୟାନେଲ୍ ଯଦି ଭଲ ଲାଗୁଛି ଇନଫର୍ମେସନ୍ ଭଲ ଲାଗୁଛି ଚ୍ୟାନେଲ୍କୁ ଲାଇକ୍ କରନ୍ତୁ ସବସ୍କ୍ରାଇବ୍ କରନ୍ତୁ ରଖୁଛି ନମସ୍କାର